이걸 나만 모르고 있었네. 방탄푸드 닭가슴살 곤약 볶음밥 도시락이라고 해서 바로 가져와 봤음. 김치볶음수 불고 김히트볼 제육볶음 4가지 맛이 있다니 완전 대박. 전자레인지에 딱 4분만 돌리면 되는 간편함에 포만감까지 최고. 곤약 덕분에 칼로리 걱정은 없고 닭가슴살이라 단백질 보충도 오케이. 다양한 맛으로 질리지 않으니 질릴 틈이 없음. 맛있고 간편해서 마음에 드니깐 별 5개.